ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައު ދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުން، ވަޑައިގެންތިބި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގަ ބައިވެރިވާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިނގިރޭސި ވިލާތުގެ މީހަކަށް ދިވެހި ރާއްޖެ ފެންނާނީ ވަރަށް ޤުދުރަތީ ރީތި ޤައުމެއް ގޮތުގަ، ދުނިޔޭގެ ސުވަރުގެއެއް ގޮތުގަ. އަދި ހަމަ އެފަދައިން ފްރާންސޭސި މީހެއް ގާތު އަހާލިޔަސް، އެމެރިކާ މީހެއް ގާތު އަހާލިޔަސް ހަމަ ފެންނާނީ އެއް ޖަވާބެއް، ލިބޭނެ އެއް މަންޒަރެއް، ލިބޭނެ އެއް ޖަވާބެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ދިވެއްސެއް ގާތުގަ އެ ސުވާލު އަހާލުމުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ކޮން ޖަވާބެއްތޯ؟ އާދެ، އެއީ ދިވެހިންގެ ހިތްހެޔޮކަން، ދިވެހިންގެ މެހުމާންދާރީ އަދާކުރުން، ދިވެހިންގެ ރީތި ސިފަތައް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑެމެން ފާހަގަކުރެވެނީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑެމެން ފާހަގަކުރެވެނީ ދިވެހިންގެ ހިތްހެޔޮކަން. ސަބަބަކީ އަޅުގަނޑުމެންގެ މެހުމާންދާރީ އަދާކުރުމުގެ ފުރިހަމަކަމުން. އާދެ، ހުރަހަށް ދިގަށް މިއޮތް ދިވެހި ކަނޑުގަ އެތައް ދޯނިފަހަރުތަކެއް ބެއްސިގެން އެބަ އާދެ. އެތައް ދޯނިފަހަރުތަކެއް ބެއްސިގެން އެބަ އާދެ. އެގޮތުން ދަތުރުވެރިންނާ މަސްވެރިން ވެސް ދިވެހި ރާއްޖެ ޒިޔާރަތްކުރި. އެގޮތުން އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މެހުމާންދާރީ އަދާކުރީ ކިހިނެއްތޯ؟ އާދެ، މެހުމާންދާރީގެ ލާމަސީލު ނަމޫނާއެކު. އަޅުގަނޑުމެން ބަނދަރުތަކަށް ދިޔައީ ކުރުބާ ހިފައިގެން. އަޅުގަނޑުމެން އެމީހުން އަޅުގަނޑުމެން ގޭގަ ބަހައްޓާފަ، އެމީހުންނަށް ކާންދީ ބޯންދީ އަންނައުނުދީ އަޅުގަނޑުމެންގެ އަމިއްލަ އާއިލާ ފަދައިން އަޅުގަނޑުމެން ބެލެހެއްޓި. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޒިޔާރަތްކޮށްފައިވާ ސައްޔާހުންގެ ފަތްފުށްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ހާމަވަނީ ދިވެހި ރާއްޖޭގެ މެހުމާންދާރީ އަދާކުރުމުގެ ފުރިހަމަކަން. އެހެންކަމުން އަޅުގަނޑަށް ދިވެހިންގެ އެންމެ ރީތި އާދަތަކުގެ ތެރެއިން ދިވެހިންގެ ހިތްހެޔޮކަން ފާހަގަކުރެވެނީ އެ އަޅުގަނޑުމެންގެ މެހުމާންދާރީގެ ފުރިހަމަކަމުންނޭ. އާދެ، ތިޔަބޭފުޅުން ނަޒަރު ހިންގާލައްވާ ސުނާމީގެ ކާރިސާ. ސުނާމީ ކާރިސާގަ އެތަކެއް ގެތަކެއް ހަލާކުވެގެން ދިޔަ. އާދެ، އެކަމުން އަޅުގަނޑުމެން ދިވެހިން ބުނީ ކީކޭތޯ؟ އެކަކަށްޓަކާ އަނެކަކު ވަނީ ޤުރުބާން ކުރަން ތައްޔާރުގަ. އެކަކަށްޓަކާ އަނެކަކު ވަނީ ހިދުމަތް ކުރަން ތައްޔާރުގަ. ބުނެ އެކަކު އަނެކަކަށް އަޅުގަނޑުމެން ވަނީ އެހީތެރިވެފަ. އެކަކު އަނެކަކަށް އަޅުގަނޑުމެން ވަނީ އަޅާލާފަ. ހަމަ އެފަދައިން ތިޔަބޭފުޅުން ބައްލަވާލައްވާ މާލޭގަ ހިނގާދިޔަ ފެނުގެ ކާރިސާ. އެ ކާރިސާގަ ބޭރު ގައުމުތަކުން އަޅުގަނޑުމެންނަށް ދިން ފެން އަޅުގަނޑުމެން ބެއްސެވީ ކިހިނެއްތޯ؟ އާދެ، ކުޑައެއް ބޮޑެއް، ޒުވާނެއް މުސްކުޅިއެއް، ދޭސިއެއް ބިދޭސިއެއް ބެލުމެއް ނެތި އަޅުގަނޑުމެން އެ ފެން ވަނީ ބައްސަވާފަ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިންގެ ހިތްހެޔޮކަމަކީ އަޅުގަނޑުމެންގެ ރީތި އާދަޔަކަށް ބެލެވެނީ އެ އަޅުގަނޑުމެންގެ އަޅާލާ އެހީތެރިވާ ކުލުނުވެރި ބަޔަކަށް ވާތީއޭ. އާދެ، އަޅުގަނޑުމެންނަކީ ޒަމާނުއްސުރެ މައިންބަފައިންނަށާ އިސްރަށްވެހިންނަށް، މައިންބަފައިންނަށާ އިސްރަށްވެހިންނަށް ކަމޭހިތާ އިޙްތިރާމް ކުރާ ބައެއް. އަޅުގަނޑުމެންނަކީ އެބޭފުޅުންނަށް ދުވަހަކުވެސް އަޑުލާ ޒުވާބުކޮށް ހަޑިހުތުރު ބަހުން ވާހަކަދައްކާ ބައެއް ނޫން. ހަމައެހެންމެ ގައުމުގެ ތަހުތުގަ އިންނަ ވެރިންނަށް އަޅުގަނޑުމެންނަކީ އެހާމެ ލާމަސީލު އިޙްތިރާމް ކުރަމުންދާ ބައެއް. އާދެ، އަޅުގަނޑު މި ދައްކަނީ ހަމައެކަނި މި ޕޯޑިއަމް ކުރެ ތޯތޯ ވާހަކައެއް ނޫން. މިއީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޒިޔާރަތްކޮށްފަ ސައްޔާހުންގެ ފަތްފުށްތަކުންނާ ލިޔުންތަކުން ހާމަވާ ވާހަކައެއް. އިބުނު ބަތޫތާ އަދި ޕިރާޑު ފަދަ ސައްޔާހުން ވެސް ވަނީ މިކަން ފާހަގަކުރައްވާފަ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިންގެ ހިތްހެޔޮކަމަކީ އަޅުގަނޑުމެން ރީތި އާދަޔަކަށް ވަނީ އަޅުގަނޑުމެންނަކީ އެހީތެރި އިޙްތިރާމް ކުރާ ބަޔަކަށް ވާތީ. އާދެ، ތިބޭފުޅުން ބައްލަވާލައްވާ މީގެ 50 އަހަރު ކުރިން ފްރޭންކް ބަނާނީއާ އޭނާގެ އަނބިކަނބަލުން ލަންކާގެ ކޮޅިގަނޑެއްގަ ޖެހިގެން ދިވެހިރާއްޖެ ޒިޔާރަތްކުރި. އާދެ، ޒިޔާރަތްކުރުމުގަ އެބޭކަލުން ދިޔަ އަލިފަލި ބޮޑުފުޅަދޫއަށް. އާދެ، އެތަނުން އެމީހުންނަށް ފެނުނީ އަމަށަކު ލޯތްބެއް. އެއީ ދިވެހިންގެ ހިތްހެޔޮކަން. އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ. އާދެ، އެ ހިތްހެޔޮކަން ފެނުމުން އެމީހުންގެ ދިރިއުޅުން އެތަނާ ކައިރި ފަޅުރަށަކަށް ބަދަލުކުރި. އާދެ، އެމީހުންގެ ފުރަތަމަ އަލު ދަރިވެސް ތިބުނީ އާދެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ އިނގޭތޯ. ހަމަ އެފަދައިން 2009 ވަނަ އަހަރު އެމީހުން އަނބުރާ ދިވެހިރާއްޖެ ޒިޔާރަތްކުރި. އާދެ، ފްރޭންކް ބަނާނީއާ ސުވާލު ކުރުމުން ފްރޭންކް ބަނާނީ ބުނީ ކީކޭތޯ؟ އާދެ، ވިދާޅުވި، ދިވެހި ރާއްޖެ އަލުން ޒިޔާރަތް މިކުރީ ދިވެހި ރާއްޖޭގެ މީހުންނަށް ލޯބީގެ ސަބަބުން. ދިވެހި ރާއްޖޭގެ މީހުން އަޅުގަނޑަށް ކުރި މެހުމާންދާރީ އަދާކުރުމުގެ ސަބަބުން. ދިވެހި ރާއްޖޭގެ މީހުން އަޅުގަނޑަށް ދިން ހިތްހެޔޮކަމުގެ ސަބަބުން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިންގެ ހިތްހެޔޮކަން އަޅުގަނޑު އެންމެ ފާހަގަކުރެވޭ އާދަޔަށް ވަނީ އަޅުގަނޑުމެންގެ ބޭރުގެ ސައްޔާހުންނާ ދަތުރުވެރިން ވެސް އަޅުގަނޑުމެންނަށް ތައުރީފްކޮށްފައިވާތީކަން. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑު މި ފާހަގަކުރެވޭ އާދަޔަކީ ދިވެހިންގެ ހިތްހެޔޮކަމެކޭ. ސަބަބަކީ އަޅުގަނޑުމެންގެ މެހުމާންދާރީ އަދާކުރުމުގެ ފުރިހަމަކަމުންނޭ. އަޅުގަނޑުމެންނަކީ އަޅާލާ އެހީތެރިވާ ކުލުނުވެރި ބަޔަކަށް ވާތީއޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަކީ އިޙްތިރާމް އަދާކުރާ، ގަދަރުކުރާ ބަޔަކަށް ވާތީ. ހަމަ އެފަދައިން ބޭރުގެ ސައްޔާހުންނާ ދަތުރުވެރިން އަޅުގަނޑުމެންގެ މެހުމާންދާރީ އަދާކުރުމާ ހިތްހެޔޮކަމަށް ތައުރީފްކޮށްފައިވާތީ. އާދެ، އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި ރީތި އާދަތައް އަބަދުމެ އަބަދަށް ދިވެހިންގެ ކިބާގަ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.